బాగా చూడవయ్యా వీళ్ళిద్దరి వింత గోల గోరంతా దానికైనా కొండంతా యుద్ధలీలా ఇద్దరి మధ్య హేచు ఇంట బయట హేచు రేయి పగలు హేచు ఎప్పుడు చూడు హేచు తక్కిరింతలే చూసినప్పుడమ్మాయి పలికి ఐ హేట్ యు తిక్క మాటలే వింటున్నప్పుడు అబ్బాయి పలికే ఐ హేట్ యు కుప్పి గల్పులా కోటి చేష్టలా కుర్ర కుక్క ఐ హేట్ యు ఈచుకుంటలా కుళ్ళి మొత్తుదే తల్లి టెంక ఐ హేట్ యు I hate you same to you I hate you yeah మధు బన్నీ వస్తున్నాడే నీకు లిఫ్ట్ ఇవ్వడానికి వస్తున్నాడే లిఫ్ట్ ఇస్తా బైక్ లో వెళ్దాం ఎక్కువ నేను చెప్తా నా బాబే బామా ఇక్కడ దిగి 5వ నంబర్ బస్ ఎక్కువ ఇప్పుడు వెళ్ళిపోతాం లేడీస్ చూస్తాను మిస్సెస్ బన్నీ ఏంటి మిస్సెస్ బన్నీ చెప్పు మీరు లేనప్పుడు మీ ఆయన కోసం చాలా మంది అమ్మాయిలు వచ్చి వెళ్తున్నారు అయితే నాకేంటి నాకేంట కళ్ళతోనే రోజులు అన్నీ గడుచునుగా వెళ్ళాసులు పళ్ళాలన్నీ రోజు పగలునుగా రేషమే యొత్తోయ్ హో హో హోయ్ చిరాకుతే పత్తే హో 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 కబుర్లు చెప్పొత్తోయ్ హో హో హోయ్ కటింగులి పత్తే చి చి ఓవే చింపిరి పెంటమ్మా ఏమిటి ఈ గతి గోవిందా ఇల్లొక నరకం అయ్యిందా ఎదురుగా మధుమతి ఉందందా ఇంకొక నరకము ఉంటుందా తక్కిరింతలే చూసినప్పుడమ్మాయి పలికి ఐ హేట్ యు మాటలే వింటున్నప్పుడు అబ్బాయి పలికే ఐ హేట్ యు ఎదురుగా బతి ఉండంగా ఇంకొక నరకం ఉంటుందా అబ్బాయి పలికే